นี่คือเป็นภาพบริเวณหนองปิง บ้านนาตาล ตำบลนาตาลได้ ตอนเช้าวันที่ 18 มื้อนี้ผู้ข้า ปานคำผสม พามาเบิ่งหนองปิง บ้านนาตาล ตำบลนาตาลได้ มื้อนี้วันที่ 18 มื้อนี้ เขาเจ้ามาเตรียมพร้อมได้ เตรียมพร้อมสิเอาห้างมาลง ว่าง่ายๆ ผู้เตรียมพร้อมมาห้างมาลงไว้ได้ เอาห้างมาลงไว้ มื้ออื่นนี้วันที่ 19 สิมีการผ่าปูผ่าปลา อยู่หนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนะ นี่คือหนองปิง บ้านนาตาลล่ะนี่ หนองบัก เป็นสระหนองบักใหญ่เลยพี่น้องเอ้ย นี่ นี่คือสระหนองปิง บ้านนาตาล ตำบลนาตาล ตอนเช้าวันที่ 18 มื้อนี้ผู้ข้า ปานคำผสมพาเบิ่งเขาเจ้ากำลังฮื้อและผู้ ฮื้อแหนขึ้น ว่าง่าย มื้ออื่นนี่มีการผ่าปลาประจำปีของไทบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนะ ผู้ใหญ่บ้านเพิ่นเว้า ลงเวลาโมงหนึ่งเด้อ มื้ออื่นนี่ผ่าปลาหนองปิงวันที่ 19 มื้ออื่นนี่ผ่าปลา แต่ว่าเวลายกยอก็คือโมงหนึ่งเด้อ มื้ออื่นนี่ยกยอตึงแห อยู่หนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย เวลาโมงหนึ่งมื้ออื่นนี่ ไผคลั่งไคล้ในตึงแหแซ่บมองกะมาได้พี่น้อง นี่แหละคือหนองปิง บ้านนาตาล ตำบลนาตาลล่ะนี่ หกแท้แหนบ่รู้ แหน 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 สิพอฮื้อแหนย่องมื้ออื่นพี่น้องนี่ ผ่าปลาหนองปิงมื้อนี้ อย่าพลาดพี่น้อง ปลาหลายเด้ อันหอยเชอรี่ก็หลาย ว่าง่าย หนองปิง หนองปิงนี่ ผู้ข้า ปานคำผสมก็มาประจำเด้ มาหนองปิงนี่ มาผ่าคู่ปี ว่าง่าย มื้อนี้มาเอาภาพพระเจ้ากำลังฮื้อ ฮื้อแหนขึ้น ว่าง่าย เพื่อว่ามื้อนี้มาอัน ตึกปูตึกปลาก็สิได้ง่าย ว่าง่าย ท่านบ่มีหม่องลงเด้ กลุ่มนั้นเมือได้ ผู้คนว่าเตรียมที่เตรียมทางไว้แล้วก็จองที่แล้วมาฮื้อแหนแล้วก็เมือ ว่าง่าย ไปเมือก็เมือได้ ไปเมือก็เมือ ไทมาก็มาได้ อันมาฮื้ออันนี้ ไผมาก่อนก็ฮื้อก่อน แล้วก็แล้วก่อนเมือก่อน ว่าง่าย กลุ่มนี้ฮื้อยังบ่แล้ว ยังฮื้อยังบ่แล้ว ฮื้อเตรียมหม่องลง สะดุ้งลง ว่าง่าย ซั่นสะดุ้งลงบ่ได้ มันคาแหนพี่น้อง มื้อนี้สิมากางเลยบ่ได้ ต้องได้ฮื้อซะก่อนเด้ กลุ่มนี้ฮื้อก่อน มื้ออื่นนี่มากางเลย สักหลักไว้ จองที่จองทางไว้ได้ นี่แหละคืองานผ่าปลาประจำปี อยู่หนองปิง บ้านนาตาล ตำบลนาตาลได้ บรรยากาศคักมื้ออื่น